ކިޔާ ގާތިލު އަންނަނީ ދޯ. އަމީރަތާ ކައިރި އިނގޭ. އޯކޭ، އޯކޭ، އަވަސް ކުރޭ، އަވަސް ކުރޭ. ކޮބާ؟ ރެޑީތަ؟ އާދެ، ގަޑިއަށް އަންނަންޖެ. ވަކިވާއިރަށް ހުންނަތާ. ދެންމެ އޭގެ މިސްކިތުގަ ގުޅަ. އޯކޭ، އޯކޭ. މަކޮޅު ގެންނަމު. އެ ކީއްވެތަ؟ މަށަށް ދެން މި ދޭތެރެ ވަދެވޭތަ؟ އެ ކީއްވެ؟ އިށީނދެގެން ހުންނަ. ހަމަޖެހިލާ، ހަމަޖެހިލާ. ކޮބާ؟ ހިނގާފަ ތި؟ ހިނގާފަ، ސައިކަލް ހަދާލި. ދެން އެހެންވެ އިސްލާމް މަރުކަޒަށް ދިޔަ. އެހެންތޯ؟ އިސްލާމް މަރުކަޒަށް އަވަހަށް އާދެވެން މިތަނަށް. މަދީ ތަންކޮޅު ދުރަށޭ، ތަންކޮޅު އަވަހަށް އާދެވުނީ. ބަނޑުހައިވެއްޖެ މިހާރު. އެ މައްސަލަ ނޫން، ހުކުރު ދުވަސް ދޯ މީރުކޮށް ކާލެވެނީ އިތުރަށް ބަނޑުހައިވީމަ. ކޮބާ މިތާ މީހަކު ގޮވަމާ. ހިނގާ ގޮވާލަން. ހިސާބު ކިހިނެއް؟ ހިންދީ ބާދެ ކިހިނެއް؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކިހިނެއްތޯ؟ ރަނގަޅު ބަރާބަރު. ދޯ. ކޮބާ އެއްޗެއް ގެނެދޭ؟ ބިރިޔާނީ އޮންނާނީ، ފުލް ޗިކެން އޮންނާނީ، އަދި ރޯށި އޮންނާނީ. ބިރިޔާނީ ހުންނަނީ ކޯޗެއް؟ ކޮންކާ ޗިކެން؟ ޗިލީ، މިހާރު ގޮތުން ޗިކެން. އަނެއް 27 އައިޓަމްސް ހުންނާނީ ޗިކެން. އެހެން ތިކޮޅަށް އެންމެ. އެންމެ މަޝްހޫރު މީ މާ ބަރާބަރު. އެންމެ ރަނގަޅު ޗިކެން. އެންމެ މީރު ޗިކެން. އޯކޭ. ތެންކް ޔޫ. އޯކޭ. އަންނަކަން ނޭނގެ ތާ މިތާ މީރު ޗިކެން. މީ ކޮންކާ ޝޯ؟ މިތަނަށް އަން. މިތަނަށް އަން. މިތަނަށް އަން. މީ ޝޯ ދޯ، މީ މެދުމެދު މަރުހަބާ. ވަރަށް ބޮޑަށް މަރުހަބާ. ހުކުރު ދުވަހުގެ މި ގަޑި ހަމީޝާ ދެމީހުން. މީ ޝޯއެއް ދެން މީ އެއްގަޑި ބައި، ހުކުރު ދުވަހުގެ އެއްގަޑި ބައި ކޮންމެ ދުވަހަކުވެސް މި ގެންނަން ކަމަށް މި ވިސްނަނީ މިހާރު ދޯ. މި ޝޯގެ ނަމަކީ ހުކުރަށް ފަހު ދޯ. ހުކުރުން ފައިބައި. ހުކުރު ފައިބައި. އެ ހުކުރުން ފައިބައި ކޮންމެ ގޮތެއްވެސް ހަމަ އެންމެންވެސް ހަމަ ބޭނުންވާނެ. ކެއުން. ބަލާ ބަލާ މިހެން އަންނަނީ ކާއެއްޗެއް ދާ. ބޭނުންވާނެ މި ކާއެއްޗެއް. އެހެންވީމަ މީ ހާދަ ރަނގަޅު ޝޯއެއް ދޯ. މީ ވަރަށް ރަނގަޅު ޝޯއެއް. ދެން އަހަރުންނާ ވަރަށް ގުޅޭ ދޯ ކޮންމެ ގޮތެއް. ދެން ތަފާތުކޮށްލަން އާންމުކޮށް ހުކުރުން ފައިބައި މި ގެންނަނީ އިންފޮމޭޝަން ދޯ. އެކަމް އަހަރުން ބޭނުންވަނީ އަސްލު ރިއަލިޓީއަށް ދޯ. ހުކުރުން ފައިބައި ކޮންމެ ގޮތެއްވެސް ހަމަ ކާން ދޯ ދާން. ކައިގެން ދެން އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ ދޯ. އޭ ދެން މީ މުޅިން ސަކަރާތެއް ސުނީ. ޝޯ ކުރިއަށް ދާން ދަހަރު ކާތަން ނަގޭ ވަރަށް. މީ ކޯޗެއް؟ ޗިކަން މަސާލާ. މީ ޗިކަން މަސާލާ ދޯ. ސްޕެޝަލް، ސްޕެޝަލް މަސާލާ. ސްޕެޝަލް، ސްޕެޝަލް މަސާލާ ދޯ. ދެން މީ ގްރިލް ޗިކަން. ގްރިލް ޗިކަން. މީ ޗިލީ ޗިކަން. ޗިކަން، ޗިލީ ޗިކަން. މީ ކޯޗެއް؟ މީ ކޮންކާ ސެލެޑެއް؟ މީ ސެލެޑް، މީ ޗަޕާތީ ސެލެޑް. ވެޖިޓަބަލް ސެލެޑް. ވެޖިޓަބަލް ސެލެޑް. ހަމަޖެހިލައި. އަދިވެސް އަންނަނީ. އެހެން މީ ހިނގާ އަދި ދެތިން އެއްޗެއް ކުޑަ ފުރިހަމަ. މީ ޗިލީ ބިރިޔާނީ. އެހެން މީ އަނެއް ޕްރޮގްރާމްގަ ހަމީޝް އިންނާނެ މިހާރު އަނެއް ޕޭޖެއް ވެސް ހަދާފަ. ޗިކަން. ޔެސް. އަނެއް އިނގޭތަ މިހާރު ވަރަށް ބައިވަރު މީހުން ލައިކް ވެއްޖެ އަދި ފޮޓޯ ގަނޑެއް ނުލަނީސް. އަދި މީ ފުރަތަމަ ޕްރޮގްރާމް. ފުރަތަމަ ޕްރޮގްރާމް. އެހެން ރަނގަޅުތާ އެހެން ދޯ. ދެން އަނެއް މީ ހަމީޝް ކިޔާލެ ލިންކް ކިޔާދޭނެ. www.facebook.com/ ހުކުރަށް ފަހު. ހުކުރުން ފައިބައި. ހުކުރުން ފައިބައި. ފުރަތަމަ ޝޯ ވީމަ. ހުކުރުން ފައިބައި. ދެން އަނެއް މެސެޖިން އެއްޗެއް މި ޕްރޮގްރާމާ ބެހޭ ގޮތުން މެސެޖެއް ކުރަން ވިޔަސް އަދި މި ޕްރޮގްރާމްގަ އޭ ހަމީޝް. މިހާރު އެ ބެލުންތެރިންނަށް ދައުވަތު ދެވިދާނެ. އެހެންތަ ވަނީ؟ މިހާރު ބެލުންތެރިން ހަމަ ދައުވަތު ދޭންވީ މިއަންނަ ހުކުރުގަ ތިމަންނަމެން ގެއަށް އައިސްދޭށޭ. ޔެސް، ޔެސް. ވަރަށް، ވަރަށް ހަމަ މިހާރު އަސްލު ބޭނުންވަނީ މިހާރު މި ރެސްޓޯރެންޓްތަކުގެ، ކެފޭތަކުގެ އިތުރުން ހަމަ މީހުންގެ ގޭތަކަށް ގޮއްސަ ހަމަ މި ތި ބޭފުޅުން ހުކުރު ފަހު، ހުކުރުން ފައިބައިން ކުރާ ކަންތައްތައް އެކްސްޕީރިއެންސް ކޮށްލަން ދޯ އަހަރުންނާއެކީ. އާންމުކޮށް ދެން ކެއުން ދޯ. އަނެއް ކާ ވާހަކައެއް ބުނާކަށް ނޫން ކޮންމެ މި އޮތީ ދޯ. ކޮންމެ ކާށޭ ކިޔަން ހަމަ ބުނާ ބައްދަލުކޮށްލަން ދޯ. ޔެސް. ދެން އެއާ އެކީގަ ދެން އޮންނާނެ ދެން ކިހިނެއްތޯ މި ކާން ކެއުން އޮންނަނީ؟ ކޯޗެއްތޯ ހަދަނީ؟ މިހާރު ވަނީ މި ހުސް އަދި އައި ހަމަ އަދި ހުސް މަސް، ބީފް އެބަހުރި. އަންނަނީ. ޗިކަން އެބަހުރި. އަދި އަންނަނީ، އަދި އަންނަނީ. އޭ، ވަރަށް ސަކަރާތް. ނެތޭ ހިކެވޭ. މި ޝޯ ދެން އަހަރުން ބަހާނު ހުކުރު ދުވަސް އަންނަން ދެން ނުކައި މިހާރު އަހަރު ވިސްނާ މިހެން ގޮތެއް. އެއީ ހުކުރު މި ހަފްތާގެ ހުރިހާ ދުވަހެއްގަ ނުކައި. ނުކައި. އޭ އެކަނި ކާން. އޭ ރާޅު ދެން. މާ މައްސަލަ. އެކޮ ނުވާނެ އެކަމެއް. އެކޮ ނުވާނެ. އެކޮ އެހެން ދުވަސް ދޯ ޑައެޓް ކުރަން. ފްރައިޑޭގަ ހަމަ ކާނެ. އަންމެ ދެން ކުޑަކޮށް އެއްޗެއް ބޯލާ މި މާ ބޮޑު ކަމެއް ނުކޮށް. ޔެސް. އަމި ފޮޓޯއެއް ނަގާ، ފޮޓޯއެއް ނަގާ. މިތަ ޕޭޖެއް ލާ. ނަގާފި، ނަގާފި. މިޖިރ ޔާ. އަލްހަމްދުލިއްލާހް. ނަގާ، ނަގާ، ނަގާ. ކޮބާ ހަމަވީ؟ އަދި އަންނަނީ ދޯ؟ އަދި އަންނަނީ؟ އޭ، މަ ދާ މިކަން މިކޮޅަށް ދޯ. މި ވާވަރި ސުނިޔެ ފޯރާނެ ހުރި އެއްޗެއް. އަމި މި ދިއްކޮށްދޭ ހާސް ނުވޭ. ރަހަދި މި އަހަންޖެހޭނު ދޯ ސުމީ ހެދި ކޮ ކިހިނެއްތޯ އަނެއް މި ޗެފް ހަދަނީ ދޯ. ޗެފްއާ ވާހަކަ ދައްކަން ޖެހޭ އެންމެ މަޝްހޫރީ ކޮން ކެއުމެއްތޯ؟ މީ އެހެނެއް ނޫނޭ. މީ އަނެއް މިތާ މި ކެފޭއަކީ އީވްނިން ކެފޭ. ދެން ހަމަ ކޮންމެ ގޮތެއް ވަރަށް މަޝްހޫރު އިންޑިއަން ކެއުންތަކެއް ހަމަ ގިނަ ބޭފުޅުން އަންނަ ތަނެއްދޯ މީ ސުނި. ތި ސަކަރާތް، ތި ސަކަރާތް. ކެރެޓު ކޮޅެއް ރަހަ ބައި. ސިއްހަތަށް ނުދޭ ރަނގަޅު އެއްޗެއް ކެރެޓަކީ. ކެރެޓު ކޮޅެއް ރަހަ ބައި. އޭ ސިރާލާ ކަނީ. ނޯ، ވާގޮތަކީ ގެ ބުނި. އަދި ނާދޭ ޖަހާ، އަދި ފެށޭ ގޮތެއް ނުވޭ. އަދި ނާދޭ ޖަހާގެން ނޫނީ ބައެއް ކަލަތިން އަދި ނާދޭ. އެހެން އަދި ފެށޭ ގޮތެއް ނުވޭ އިނގޭ. އަހަރެން އެކަތި ކޮޅު ދޯނީ. ނަގާ ދެން އަނެއްކާ. އޭ ސޮނީ އަހަރުން ދެވުނު އެކަނި ދޯ ކާން ހުރީ. ދެން ކެމެރާމަން. ކެމެރާމަން ދެން އެތިކޮޅެއް ހުރިޔާ ދެން ދޭނީ. އަޑު. ތަމަ ދުރުގަ މަޑުކޮށްލަން ޒޫމް ކޮށްލާ ނަގާ. އޭ، މިހާރު އަމީޝް. އަމީޝް އެނގޭތަ؟ މީ ކޯޗެއް؟ ދެން މި ކިޔާދިން މީ ކޯޗެއް؟ ގްރިލް ޗިކަން. މީ ޗިލީ ޗިކަން. ޗިލީ ޗިކަން. ޗިލީ ޗިކަން. ދެން އެހެރީ ބީފް އިނގޭ. މީ ޗިލީ ބީފް. މީ ބީފް. އެ ޓޫނާ ކަން. މިތާ ޓޫނާ ހުރޭ. ބަލަ، ބަލަ، ބަލަ. ކޮޅު ބަލަ، ކޮޅު ނަގާ، ކޮޅު. މިކޮޅު، މިކޮޅު. ސޫރް ބިރިޔާނީ ވަރަށް އިންޑިއަން ސްޓައިލް ވަރަށް. ކޮންކަ ބިރިޔާނީ؟ ޗިކަން ބިރިޔާނީ. ޗިކަން ބިރިޔާނީ. މީ ކޮން ނަމެއް ކިޔަނީ؟ މަގޭ ނާމް އަބްދުލް ލަތީފް. އަބްދުލް ލަތީފް. މި އަބްދުލް ލަތީފް މީ ކުޑަކޮށް ކިޔާދޭ މިތަނުން އެންމެ މަޝްހޫރީ ކޮން ޑިޝްއެއްތޯ ފްރައިޑޭގަ؟ މީ ފްރައިޑޭގަ އެންމެ ބޮޑު ހިނގަނީ ޗިކަން ބިރިޔާނީ. ޗިކަން ބިރިޔާނީ. ޗިކަން ބިރިޔާނީ، ޗިކަނާ. އަދި މީ ކޮން ނަމެއް ކިޔާ ޗިކަން؟ މީ ގްރިލް ޗިކަން. ހުރޭ ނަމަ އަދި 64 ކޮމެންޓް 90. 65 މީ ޗިލީ ޗިކަން. މީ ޗިކަން ޓިއްކާ. އަދި މީ ޗިލީ ބީފް. އަދި ބައިވަރު ވައްތަރުން 27 އައިޓަމްސް. ޗިކަން ޓިއްކާ، ޗިކަން މަސާލާ، ޗިކަން އައިޓަމްސް، 27 އައިޓަމްސް. މީ ހޮޓެލް ހިނގަނީ 25 years. This hotel is Indian restaurant is. 25. 25 years. އަހަރު ކުޑައިރުއްސުރެ ހަމަ މިތަން ފެނޭ ހަމަ އަބަދުވެސް. ދެން ހަމަ މި ބޭރުގެ އިންޑިއާ ރައްޓެހިން އަންނައިރު މިތަނަށް ގެންނަނީ އަބަދުވެސް. ނައިޓް ތަފާތު އެއްޗެއް. ދޯސާ، ނާން، ބަޓަރ ނާން، ބަޓަރ ޕޮރޯޓާ، އެގް ޕޮރޯޓާ، އެގް ދޯސާ، އެގް މަސާލާ، ޑިފަރެންޓް ޓައިޕް، އިޑްލީ، ދެން ޕަރާޓާ. ދެން ރަނގަޅު އަހަރު ކޮޅުދިޔަ. އިންޝާއްލާ، އިންޝާއްލާ. މީ ދެން އަނެއް ފްރައިޑޭގަ ހަމަ ވަރަށް ގިނަ މީހުން އަންނަނީ. ވަރަށް ގިނަ މީހުން ފުލް އޮންނާނެ، އަބަދު ފުލް އޮންނާނެ. ބިރިޔާނީ ކާން. ސްޕެޝަލް ބިރިޔާނީ ފްރައިޑޭ. މީ ހަމަ ވަރަށް ރަނގަޅު އަހަރުންނަށް ލިބޭ ހަމަ ވަރަށް ބޮޑު ފަހުރެއް ކޮންމެ ގޮތެއް ވެސް މީ ބިރިޔާނީ ދިވެހިރާއްޖެ ރަހަ ބަލާލުމުން މިކަހަލަ ތަނެއްގަ. ދެން އަސްލު މި ޝޯގަ ހަމަ މި އަހާލަން އަދިވެސް ބޭނުންވެއްޖެ. ރޭގަނޑުވެސް ހަމަ މި ފްރައިޑޭގަ ވަރަށް ބާރު ބޮޑުވޭ. ބާރު ބޮޑުވާނެ. ދެން ރޭގަނޑު ދޯޝަ ވަރަށް ބޮޑަށް ދޯސަ ޕަރޯޓާ، ޕަރޯޓާޔާ، ބަޓަރ ޕަރޯޓާޔާ. ރޭގަނޑު ބިރިޔާނީ ކިހިނެއް ވަނީ؟ ރޭގަނޑު ބިރިޔާނީ. ރޭގަނޑުވެސް ބިރިޔާނީ ހިނގަނީ. ފްރައިޑް ރައިސް، ނޫޑްލްސް، އޯލް އައިޓަމްސް. ޔާ، ފްރައިޑޭ މީ ހަމަ ސްޕެޝަލް. ސްޕެޝަލް ބިރިޔާނީ. އަދި ރޭގަނޑު މީހުން އޮންނަނީ ވަރަށް ދޯސަ ގަމީ އިންޑިއާ ލަންކާ ދަތުރު ކުރާ މީހުން ވަރަށް ގިނަ މީހުން ފެމިލީ މީހުން އޮންނަނީ. ވަރަށް ގިނަ މީހުން ގަނެ ދޯސަޔާ އިޑްލިޔާ. ދެން މިތާގެ އަނެއް ރެސްޓޯރެންޓް އަދި ހުޅުވަމެން މާލެ. މި މާލޭގަ ކުރީގަ ހުރީ ދެން އީވެނިން ރެސްޓޯރެންޓް ހުރީ. ލީސް ނިމުނީމަ އޭތި ދޫކުރީ. ބޮޑު ތަން ބޭނުމަން ގާތްގަނޑަކަށް 200 ސީޓު ވަރަށް ހުންނަ ތަނެއް ހޯދަން. ހިނގާލެވޭނެ. 200 ސީޓު ހުންނަނީ މޮސް މަދުވާނެ، ސީޓު މަދުވާނެ، ގޮނޑި މަދުވާނެ. އެވަރު މީހުން ވަރަށް ގިނަ މީހުން. ބައިވަރު އަންނަނީ. ވަރަށް ބައިވަރު. ކިޔޫ ޖެހޭ. އަސްލު ސީރިއަސް ކިޔޫގަ ޖެހޭ ދޯ. ނަންބަރު ދޫކުރަން. އަނެއް ހުކުރަށް، އަނެއް ހުކުރަށް ނަންބަރު ދޫކުރަން. އޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މާޝާﷲ، މާޝާﷲ. ތެންކް ޔޫ އިނގޭތޯ. މާޝާﷲ. މިހާރު ފެއްޓަން މިދޯ؟ އޯކޭ. ސުނީތާ. އޭ، ހޯދޭ. އައްދޮން ޖަގަ. އޯކޭ. އައްދޮން ޖެހެނެ ދޯ. މީތި ލާ. އޯކޭ، ދާ. ވޭސްޓް ނުކުރައްޗޭ. ތީ އެ މައްސަލަ. އަނެއް ޓިޝޫ ނަގާ. އަހަރެން މެކް ބޮޑޭ އެހެންވެގެން. އަހަ، ގެނެ ޓިޝޫ. ތެންކް ޔޫ. އަދި ހަނދާ ދުވަސް ހުންނަނީ ސްޕެޝަލީ މި ކެރެލާ މީލްސް. ކެރެލާ މީލްސް. ސްޕެޝަލީ ސެޓް އިނީ ކެރެލާ މީލްސް. ހުރިހާ އެއްޗެއް ހުންނަނީ ތަރުކާރިއާ. މި ޕިކްލް، ލައިމް ޕިކްލް، ކެބޭޖް ފްރައި، އޮނިއަން ރައިތާ. ދިސް ސެލެޑް، ވެޖިޓަބަލް ސެލެޑް، ޑްރައި ޗިލީ، ގްރީން ޗިލީ. ދެން އެ ހުރިހާ އެއްޗެއް މިކްސް ކޮށްލާ. މިކްސް ކޮށްލާފަ. އަދި ސުނަ ރަސަންގުޅަ ހުންނާނެ. އަދި ސާމްބާރު. ވަރަށް އިންޓްރެސްޓް ވެއްޖެ ކަންނޭ ހަމީޝާ. މީ ވަރަށް ބަރާބަރޭ. ހަމީޝާ ތި އަހަން ވެރެ. އޯ، މީ ހަމަ މިކްސް ކުރެވެން ތައި އެއްޗެއް. އޯކޭ، އޯކޭ. ތެންކް ޔޫ އިނގޭތޯ. މީ އަބަދުވެސް ހަމަ ވަރަށް ދަހިވާ. ތިކޮޅު ވެސް ކުރިއަށް ގެންދާ، ކުރިއަށް މި ގަޑީގަ ހަމަ ދޯ، ގޭގަ ވެސް ތިބެގެން ހަމަ ކެއުމުގެ ކަންތައްތައް ކުރިއަށް ދާ. ކާނެ މިހާރު ވަރަށް އޮޅިފަ މީ. އޭ، ފެރި. ބާބާ. ބާބާ ދީފާނެ. މި ދެން މި ލަދުން ނީދެ ދޯ. ލަދުން ނީދެ ދޯ. ލަދުން ނީދެ ހިނގާ ކާލަން. ކީކޭ މީތި ކިހިނެއް ވަނީ؟ މީތި އަހަންނަކަށް އެހާ މަރަކުން މީރެއް ނޫން. އެކަމް ނުބައެއް ނޫން. އެ މަރަ ދީގަ އަދި ކުރިން ގެންނަ ހުރޭ ކަންނަ އަދި އިތުރު އެހެން ކުދި ކުދި ތަރިކޮޅު އިންގްރީޑިއެންޓްސް. އެކަ އަނެއް ޗީތަ ނެގެނި ކަން ދޯ. އޭ ސުނީ، މަ މިތާ ބޭން ދިއްކުރަން ޖެހެނު. ބުނޭ، ބުނޭ، ކޯޗި ނަގާ، ކޯޗާ، ބުނޭ. ހިނގާ ރަހަ ބަލަން، މި ދެމީހުން އެކީ ރަހަ ބަލަން ފައްޓަ އެކީގަ. އަހަރެން ބަން އަޅާ މި ދޯ، ބިރިޔާނީ އަޅާ މި ދޯ، އަޅާ މި ބިރިޔާނީ. ފުރަތަމަ އަނެއް ހިކިކޮށް އަޅާ. ކިޔާ. ކޯޗު. މި ނަގާ ޗިކަން. އަހަރެން ޗިކަން ކޮޅު ނަގަނީ. އޯކޭ. ދެން ޗިކަން ކާ؟ އެއްކޮށް އަޅާލާނެ ދެން މީނި. މި މާ އަޅާށެ، މާ ކޮށް. އެހެންތަ ވަނީ؟ ކިހިނެއް ވަނީ؟ ތި އަނެއްހެން ޖަހަން ކާން ކާން ބައި. ބަތަން އަޅާ މިތޯ، ރިހަ ތަނގު ދީކޮޅ ބޮޑު ކުޑަ ކުޑަ. އީކޮން ވިޔަސް. ދޯ؟ ދެން އަހަންނަށް އީރަށެއް ނޭނު. ދެން މި ޝޯ ދެން ކުރިއަށް ދާއިރު އަހަރު ވަރަށް މޮޅުވާނެ ކަންނޭ އަހަން ވަކިން ކުކިން ޝޯއެއް ވެސް ހަދަން. ވަރަށް ވަކަރު ވެސް ދެއްދާ. ދެން ހަމަގައިމު ރަހަ ބަލާ ރޯކަ ދެވިދާނެ. އޭ، ސުނީ މަ އެކޮޅަށް ދާނެ ފަސް. ހަމަ ހީވޭ އާދަ ޖެހި ޖެހި. އޭ، މީހެއްގެ ބުނެގެން ގެންނަން ދޯ ޖެހޭނެ ނޫން. ދެން އަހަރުމެންނަށް ބަލާފަތަ މީ ޖިމް ގެނެސް މިރި ވާހަކަ. ސައިޒު ގޮތުން ދޯ ހީވަނީ. ސުނީ އާންތު މީހުންނަށް ދިމާކުރަން ކުރި. ނާންނަ. އެނގޭދޯ. އެހެން އެނގޭދޯ މީ ވަރުގެ ބައެއް ކާން. އެހެން ކަންނޭ ދޯ. މީ ކަންނޭ މި ވަރު. ކޯޗި ދީ. މީ ޗިކަން. ޓިއްކާ. އެ މީ ވަރަށް ފައްކާ އެއްޗެއް. ދޯ. ސޯ ދެން އަލީމަކާ ދެން ވެއްޖެ ތިބޭ ދެ ތިބުނާ ގޮތަށް ތީ އަޅާލާ ގޮތަށް. ޗިކަން ވެއްޖެ ދެން ހުންނަ ޗިކަން ތާ ދެން މީ ގްރޭވީ ތިބުނާ ގްރޭވީ ކޮއްޗެއް ކޮން ގްރޭވީއެކޭ؟ ގްރޭވީ. ދެ މައްސަލަ އިނގޭ. ހަމީޝާ އެންމެ މީރީ ކޮން ކޯޗެއް ކެއުމެއް ކޮން ކަކޭ؟ ޔެސް، ހަމަ ވަރަށް ބައިވަރު. އެންމެ މިޒާގެ ތަނަކުން ހަމީޝާ ބަހެއް މީހަކު ދިނީއޯ ކެއުމެއް. މީހަކު ބުނީ ހަމީޝް ކައިރި ކާން ބޭނުމޭ. ތިމަންނަ ކާންދޭން ބޭނުމޭ. މާ ހަމީޝާ ބޭނުންވަނީ ކޮން ކަހަލަ އެއްޗެއްހޭ ކާން ހުންނަ؟ ކޯޗެއް އެންމެ މީރީ ކެއުމަކަށް؟ އަސްލު އިނގޭތަ މުރެން ރޮށިން. އަނެއް މުނަރަކަށް ފަދަ. މުނަރަ؟ މުރަނަ ދޯ؟ މުރަނަ ކޮށްފަ. އެއާ ރިހާކުރާ ނުވަތަ ރިހަ ވެސް. މުރަނަ ރިހާ ރޮށި، ރޮށި. އެހެން ދެން އާދެ، އަސްލު ހީކުރީ ހަމީދު އެންމެ ކާހިތްވަނީ ކުކުޅު. އެއީ ވަރަށް ގިނަ ހަމީޝް ކިޔާ، ވަރަށް ގިނަ ހަމީޝް ދެން ބުނާ ގުޅާ. ހިނގާހޭ މިތާ ކުކުޅު ކާލީ. އޭ، ތެދެއް ސުނީ އަހަރެން ދަން ދޯ. އޯ، އެއީ ދެން ސްޕެޝަލް ލޮކޭޝަންސް ދޯ. އެންމެ ކާހިތްވަނީ. ސުނީ، މި ޓްރައި ކުރައްޗޭ. އެ ތީ ކޮ، ތީ މިރުސް އިނގޭ. ސަޅި މިރުހެއް. ލޮނު މިރުސް ކަންނޭނގެ. އަހަ. ލޮނު މިރުސް، ލޮނު މިރުސް ލޮނު މި ގެންދަ. އިނގޭތަ ތީ ލޮނާލާ ތެއްލާފަ ހުންނަ. ލޮނު މިރުސް ކަންނޭނގެ. މައްޗަށް ދާނެ. ކޯޗެއް؟ ސުނީ މާ ހުރި އެއްޗެއް މިކްސް ކޮށްލާ މި ކަން. މިން ތަށި. ދަހިވެ. މިހާރު ދަސްތެއް ނުވާ ދޯ ހަމަ މެނު. ކޮޅުން ސަމ ކެއުމާ ކޮޅުން ސަމ މިގަޑިއަށް ކެއުން ދޯ ކުރިއަށް. މިއަދު މިތަނަށް އަންނާނެ ކަންނޭނގެ ކާ މި ހުރިހާ އެއްޗެއް ފެނި ކޮދޯ. ތިމަންނަ ގޭކޮޅު ކާން މި ކިޔާ. އުނގުލުގަސް އެހެން ހަދާކަށް ނޫން ދޯ. ގޭން ވެސް ކާފަ ދެ އާދަމި ކޮޅު. ޔެސް. ބައްދު ދެ ކޮޅެއް. ކާންޖެން ގެ ގޮސް. ދެން ނުކުރަން. މިއަދު ގޭގަ ބުނީމެ. އެހެން ނުކޮޅު، މި ކޮންމެ ފްރައިޑޭގެ ސުނީ މި ދެން ނުވާނެ ކަމަށް. އެހެން ކޮންމެ ފްރައިޑޭގެ މި ޕްރޮގްރާމްގެ ބެލުންތެރިންނާ ބައްދަލު ކުރަން ވެއްޖެއްޔާ ކޮންމެސް ތާކުން ޖެހެނީ ގޭން ކެއުން ހުއްޓުނީ ނޫން. ގޭގެ ބޮޑު ހަރަދެއް ދީކަން. ކުރިއަށް ދޭނެ. ބަސް މަދު ވެއްޖެ ދޯ. އޯނީ ކެމެރާމަން ވެސް ގޮތެއް ދޭ. އެމީހުން ވެސް ތިބީ ހުކުރުން އާ ގޮތަށް ހާދަ އިރެއް ވެއްޖެ މި ހަމީޝް ނާސް ބޭރު ތިބޭތާ. މަ މިކާ ކަމެއް ކިޔާފަ ތިޔަ ވާނީ. ނަންކޮޅެއް އަވަހަށް ފޭބޭ ކަމެއް. ކޮން މިސްކިތަކު ކޮށްދޭ؟ ވިޔަފާރި. ގެދޮ އެދޮ. މަސްޖެނެ ދެ. ހުތުބާ ކިޔެއްޗިގެ. ސުނީ ބުނަ. އަހަންނަސް ނޭނގޭތަ މި. އޯ، އަހަންނަސް ދެވުނު ވަރަށް ލަހުންނޭ. އެހެން ދޯ. މައި ސަސްތު. މިކަންތައް ހަމަޖައްސާލޯ. ތަންކޮޅެއް ލަހުން ދެވުނީ. ކިރިޔާ ހަމަ ލައްވާ. އެހެން މުސައްލަ ހިފާ. އާންމުކޮށް މުސައްލަ ހިފާން ދަނީ ދޯ ދެން. އެނގޭ ލަހުން ކަން ދެވެނީ. އޭ، މަރަން ހުން ހަމަ ގޮސް މާސް އިނގޭ. ވަރަށް ގޮސް ޗިކަން މި ކެވެނީ. މިހާރު ބީފް ކޮޅެއް ރާވެ. މިހާރު އަދި ކިރާ ރޮށްޓާ ހިސާބު މި ޖެހުނީ. ރޮށްޓާ ހިސާބު ޖެހުނީ ރޮށްޓާ. ސުނީ ސުއިތާ މިކާ ރެސްޓޯރެންޓެއް ގުޅުވަން. އަސްލު ހިތަކަށް ނާރާ. ހިތަށް ނާރާ ސަބަބަކީ ހާދަ ކެވޭނެ. އަސްލު. މިހާރު ކާން ބޭނުން މަނާކޮށް ބޭން ސުނިޔަ ނުވަދެވޭ ގޮތަށް. އެކަމް ތީ ބޮޑު މީހާ. މާރި އިނގަތަނު މަރުކަން ވަދެ. ރާހި ގިނަ. މަނާކޮށް ވަކި މީހުން ބަހައްޓާ މިހާރު ކާން އަހަންނަށް ކޯޑެއް ނުކުރޭ. އެއްވެސް އެއްޗެއް ބޮޑު މީހަކަށް ނުކެވޭ. ނުކެވޭ. އެ އަޑު ހޭވެސް މަރުވާން ވެސް ނުކެވޭ. އެންމެ އެންމެ ކިރިޔާ ވިދާ. އެ މި މިރުސް ކޭންތަ؟ އެ ކަނީ. ރާބެ. ކަނީ. ރާބެ، ރާބެ، މާސިން ރާބެ. ހަމަ މި ހަފްތާ ތެރޭ ކޮންކަމެއް ކުރީ؟ މި ހަފްތާ ތެރޭ ދެން އޮންނާނެ ދެން އަންނަ ޝޯއަކަށް ވިސްނަން ދޯ. ނިމުނު ހަފްތާގަ ކީކޭ ކުރީ ދެން؟ ކޮންކަމެއް ކޮށްލީ؟ އެއްވެސް ކަމެއް ރަނގަޅު ހިތްހަމަޖެހޭ ކަމެއް ކުރިން؟ އޭ އޮތީ ދޯ ހަމަ. އާންމުކޮށް ނިދަނީ ކިހިނެއް؟ އަހަ. ޔަގީނޭ އަވަހަކަށް ނުނިދޭ ދޯ؟ ކީކޭ ސުނީ؟ ކީކޭ ސުނީ ބަލަން؟ ނޫން، އަހާލި ދާ ދޯ؟ އުނދަގޫ މީތި އަޅަން ދޯ؟ އޭ ސުނީ. މަ ފާކުރި ސުނީ ވަރަށް ތަރުކާރީ ދުރުކަން. ކޮބާ ތަރުކާރީ މިތަނު؟ މަ އެންމެ ކައިރީ މި ތަރުކާރީ. އޮހޮ، ކާއެ. މިހިރި މި ހަމީޝަ ނާޅަން މަ މި އަދި މަށަށް މި އަޅަނީ މި. މަ އެހެން ބުނީމަ ދޯ. އޭ، ހަނދާނެއް ދެން މި ބަސް. ރޯދައަށް މި ކާނެ. ހަމީޝް، އޭ، ތީމް ވާނެ ދެން ދޯ. ތީ ނުނެގިގެން މި ވަނީ. ތީ އޯކޭ، އޯކޭ، ވާދެވޭނެ ދޯ. ފުރުނީ ކަންނެ ދޯ. ފުރުނީ ދޯ. ފުރެން ކާރި ބޮޑަށް. އަސްލު. މުނާ، އަދި ދެން ބެލުންތެރިންނަށް ބުނެދެން ވާހަކައަކީ މި އެއްވެސް މި ޝޯޔާ ބެހޭ ގޮތުން އެއްވެސް ކަހަލަ މި ވާހަކައެއް ނޫނީ ޝޯގަ، ޝޯޔާ ދޭތެރޭގަ ދެކޭ ގޮތް ނުވަތަ ނޫނީ ޝޯގަ ބައިވެރިވާން ބޭނުން ވިޔަސް އަދި އިންވައިޓް ކުރަން ބޭނުން ވިޔަސް ޔާނީ HF ޖަހާ ހުސްދަންކޮޅެއް ދޫކޮށްލާ. 4888 އަށް ސެންޑް ކޮށްލާނެ. ދެން އޭގެ އިތުރުން ހަމަ މި ޕޭޖް، މި ޝޯގެ ފޭސްބުކް ޕޭޖް، facebook.com/ހުކުރަށް ހުކުރު. ހުކުރަށް ފަހު ދޯ؟ ހުކުރުން ފައިބާ. ހުކުރުން ފައިބާ. ހުކުރުން ފައިބާ. facebook.com/ހުކުރުން ފައިބާ. މި ޝޯ ޕޭޖަށް ވަދެލާ ހަމަ ތި ބޭފުޅުންގެ ހުރިހާ ހިޔާލުތަކާ ހުރިހާ އެއްޗެއް ދޭންވީ. ދެން ހަމަ އިންވައިޓް ކުރަން ބޭނުން ހަމަ އިންވައިޓް ކުރަން ހަމަ ވަރަށް އުފަލާއެކު ހުރިހާ ކުދިން ގަބޫލު ކުރާނެ. އިންވައިޓް ގަބޫލު ކުރާނެތަ ދޯ؟ އޮފް ކޯސް. މީ މިކަހަލަ ކަންތައް ހުންނަ ގޮތް. އެހެން ދެން އިންވައިޓް ގަބޫލު ކުރާނެ. ސުނީ ވަރަށް، ވަރަށް މީރުކޮށް ކާއެއްޗެއް. ވަރަށް. އަދި ކާ ހިތްވޭ ދޯ؟ އަދި ކާ ހިތްވޭ ދޯ؟ ސުނީ، ކޮބާ މީގަ ހުރި ކާއެއްޗެއް؟ ކޮބާ ކާއެއްޗެއްތަ މިތާ ހުރީ؟ ކާއެއްޗެއް ކާ މި ކޭބައެއް ދޯ؟ ކޭބައެއް. އަހަރެން ވެސް އެހާ ގަދަޔަކަށް ނުކަން ދޯ އަސްލު. އަދި އަމީޝް ބުނި ގެޔަށް ޕެކް ކޮށްފަ އެއްޗެއް ގެންދާނެ ނެތެއްނު ވެސް. ނެތްތަ އެއްވެސް އެއްޗެއް؟ އަމީޝް ފެންބޯން މާ އިނގޭ. ފެންބޮއެފި. Thank you. އަދި ވެސް. އޯކޭ، ތެންކް ޔޫ. މިހާރު ފެންފޮދުވެސް ލާނެ ތަނެއް ނެތޭ. އެހެންވެގެން ދޯ، އެހެންވެގެން ދޯ ތި ފާޑަކަށް ތި ހެނީ. ތެންކް ޔޫ. މީ ވަރަށް ރަނގަޅު އަވަހަށް ގެންދެވުނޭ. ތަރިތައް ވެސް ފަހަރެއް ގަދަ ގޮއްސާނެ. މެދުގަ ބޭންދޯ. އޯ، އޯކޭ، ދުފާލެވެން ދޯ. އުނި ދަންތާ މެދުގަ. ނޯ، ނުދާ. ނުދާ. ސުނީ އިނގޭތަ ސުނީ. ދުފާއިރު ދޯ މި ތަނޑި ވަރަށް މުހިއްމުވާނެ. ތަނޑި ކާއްޖެ. އެއީ ކީއްވެ؟ އެ މި މީރު ބަޔަސް. އެހެން ދޯ މުހިއްމުވާނެ ބުނީމަ ހީވީ ކުރީ. އެ މުހިއްމު ބައެއް މީރު ބައެއް. ފަހަރެއްގަ ހަމަ މީރު ނޫން ވެސް އުޅެދާނެ. ހަމަ މި މީރު ނޫން މީހުން އުޅެދާނު. ނިންމާމެ ދޯ. މަ ނިކުންނަ. ދެން މަ ނިދާލަން. އޯ، ގެޔަށް ގޮސް، ގެޔަށް ގޮސް، ގެޔަށް ގޮސް. ގެޔަށް ގޮސް ދެން ޖައްސާ. ލަތީފް. ވަރަށް ބަރާބަރު އިނގޭ. ވަރަށް މީރު. ކައި މިހާރު ހަމަ ވަރުބަލި ވަރަށް މީރު. އެހެން ވަރަށް ބޮޑަށް ތެންކް ޔޫ މި ހުކުރުން ފައިބައިގެ ފުރަތަމަ ޝޯ އީވްނިން ކެފޭން ފުރުސަތު ލިބުނީ. އަހަރުމެންނަށް މި ދައުވަތު ލިބުނީ އީވްނިން ކެފޭން. ލަތީފް ދިން ދައުވަތަށް މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެން. ވަރަށް މީރު ކާއެއްޗިހި އަދި ކޮންމެސް އެހެން ދުވަހަކު ވެސް އާދެވޭނެ ކަމަށް އުއްމީދު ކުރަން. ހިނގާ ލަތީފާ ފޮޓޯ ނަގަން. ލަތީފް ފޮޓޯ. ސެލްފީ އިނގޭ، ސެލްފީ، ލަތީފް ސެލްފީ. ހީލާ، ހީލާ. ސްމައިލް. ވަރަށް. އޯކޭ. ތެންކް ޔޫ އިނގޭތޯ. އޯކޭ، ވަރަށް ޝުކުރިއްޔާ. އޯކޭ. ތެންކް ޔޫ އިނގޭ. ވަރަށް އުފާވެއްޖެ. ދެން އަންނަ ހަފްތާގަ ވެސް. ސޮނީ، ފުރަތަމަ ޝޯ މި ނެގުނީ ހަމަ އިންޑިއާ ތާކު ހަމަ އިންޑިއާ ގޮސް ކާލެވުން ހެން ދޯ. ގާތްގަނޑަކަށް އިންޑިއާ ގޮސް ކާލެވުން ކަހަލަ ކަމެއް މި ހަމަ. އިންޑިއާ ކެއުން އިންޑިއާން ލިބޭ ވަރަށް ވުރެސް މާ ފުރިހަމަކޮށް އަދި ވިދިޔަ ކެނޑަލާ މިލާ އަދި. ދެން އޮތީ ބަނޑުދެމުމުގެ ކަންތައް ދޯ. އެ ކަންތަކާ ދެން އަހަރުމެން ވިސްނާނަމަ. ދެން މިރާދަކުރެއްވިއްޔާ މި އަންނަ ހަފްތާގަ ވެސް ހަމަ ހުކުރުން ފައިބައިގެން މިގަޑީގަ އެންމެންނާސް ބައްދަލުކޮށްލާނަން ދޯ. އެކަމަކު ދެން ހީކުރާ ހަމަ ގިނަ. ކޮންމެސް އެހެން ގެޔަކުން ނޫނީ ކޮންމެސް ރެސްޓޯރެންޓަކުން. ކޮންމެ ތާކު ވެސް ހަމަ މިކޮޅަށް ފުރުސަތު ދެމިން އަހަރުން ދެމިން ގޮއްސަ. އަނެއް ކާލާ، ބައްދަލުކޮށްލާ، ކާލާ، ކަންތައް. އަހަރުން ބައްދަލުކޮށްލަން ދާނަމަ. ފުރަތަމަ މި އީވްނިން ކެފޭ ފުރަތަމަ ޝޯ މި ދެނީ 10 އައުޓް އޮފް 10. 10، 10، 10. ވަރަށް ބަރާބަރު، ވަރަށް ބަރާބަރު. އޯކޭ. See you, bye. ސޮނީ ސައިކަލް. ނަމާދު. ޔާ، ބަންދު.